আঁরার মুহাদ্দিস আউয়াল আব্দুল হামিদ সাহেব হুজুর মজা গরি গরি ফরাইতো। বাবা, তোদের দেশে একজন চ্যাম্পিয়ন বলির নাম বলতে পারবি? চ্যাম্পিয়ন বলি মানে হাবিল বলির নাম হইত ফারিবি নি? তো ফোয়া বেয়াগ্গুন সিধে, আঁরা রাঙ্গুনিয়ার ফোয়া দে এক্কানা ফরফইজ্জা মিক্কে। তা আঁই হইদে হুজুর, আঁই হইত ফাইজ্জুম। হতক্ষণ? আঁই হইদে আটাজারির খরাইত্যা বলি। আটাজারির? আরে, শেরে বাংলা হুজুরর মাইজ্জিল দে। হন্দইক্কা যায়, এনে ওয়াবির ঠ্যাং চাই ধরি, ওয়াবি দে ওয়াবি ঠেই দে 500 ওয়াবি হেট গরি ফেলি। ইবার নাম শেরে বাংলা সাব। ইবার নাম খরাইত্যা বলি। শেরে বাংলা হুজুর হইদে, খরাইত্যা, আঁই যদি বেহেস্তত যাই, আল্লাহর কসম তোরে ফেলাই দিতাম নয়। তুই এতা জিহাদ গইজ্জস সুন্নিয়তর পক্ষে। আঁই হইদে হুজুর খরাইত্যা বলি। হদে উনি কেমন বলি? আঁই হইদে হুজুর ওয়াবি দে ওয়াবি ঠেয়াই ইবি। ঠ্যাং চাই ধরি মাথা ফাড়ি ফেলি দে, বাইজ্জে দে, বাইজ্জে দে। বলি গেলা খালি হনো বলি ন ফাইত্তো। হদে বাবা, এই ধরনের এই বলি, তুমি যা বলছো, এই ধরনের বলি দুনিয়ার 500 জন, শুনো, দুনিয়ার 500 জন বলির ক্ষমতা, এ খরাইত্যা বলির মতো 500 জন বলির ক্ষমতা একজন থার্ড ক্লাস বেহেস্তিকে দেওয়া হবে। ন বুঝি, তারা ন বুঝি। হাবিল হাবিল বলি 500 জনত্তু যে ক্ষমতা, বেহেস্তর একজনরে দিবো দে এ ক্ষমতা। এবং এরইল্লা বেহেস্তি 40,000 পুরুষর ক্ষমতা বলে নবীরে দুনিয়াত আইবার সমত আল্লায় দি ফেলিয়ে। ইন আঁর মুহাদ্দিস আউয়াল সাহেব হইতো। আব্দুল হামিদ সাহেব হুজুর কেবলা। ইন 1982-83ত ফইজ্জি দে টাইটেলত। হতা ইন আইজো মনত রইয়ে দে। তই দা এলা আঁর নবী সাহাবার বলে বলিয়ান ন। তো বউত কষ্ট দিয়ে। ওই ফারা ভুতুর গইলতো গই। গলই, এডে একবার জুব্বা টুব্বা দি, ইয়া হদুন বাইর দারা হর সোরা, দাড়িওয়ালা হদুন বাইর ন অইয়ে ন। ওয়াবি অলে মসজিদত 20 দিন ঘুম যাইলে তে 30 দিন ঘুম যায়। ওয়াবি সত ভাই অল। ইসলাম প্রচার গরের দে। ও আলী, ও আলী, ও আলী গরে হামিশা। হ্যাঁ, হতায় হতায় মদিনা। আইদ্দু গেল মদিনা। পেশাব গইত্তে গেল মদিনা। ইন বেগ্গুন যার গো বান্দু। বানাওয়াটি তকল্লুফ ইয়া। ইন সুন্নি ন, দুশমনে রসুল ওয়াবি অল সত ভাই। ইন বেগ্গুন। হতা গম গরি খেয়াল গইজ্জো। বাছি বুঝি চইল্লো, আঁই হই যাইর গই। আঁই হই যাইর গই, কিন্তু বাস্তব অইবো। মসজিদত ঘুম যন হনো গেলে জায়েজ নাই। আমি এতেকাফর নিয়তে, কিয়ের এতেকাফ ওডা? এতেকাফ মাইনষে রমজান শরীফত গরে দে। রোজা রাখতে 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 শরীর নিস্তেজ অইলে আর বমি গরিবার সম্ভাবনা নাই, এতাল্লাই রসুলে এতেকাফ গইজ্জে দে ফইল্লা রোজাত ন, শেষর রোজাত। আর তোরা আরা বছর ঘুম যর দে, চাইরশো চল্লির হর দে, বোতলর খাকিয়ান বান্ধি নিনি। ওরা মসজিদ বরবাদ গরি ফেলি বেড়া। ইন হইবেন। জাগায় জাগায় মসজিদে মসজিদে যাইয়েরে ইসলাম প্রচার গরে। শেষে আল্লাহর পেয়ারা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দেখের দে, ইতে উন্দি যাই, উন্দি যাই, উন্দি যাই, ওয়াজ গরে, মানুষ জমা গরে, এবারে নবীর তারিফ গইত্তে গইত্তে আধা ঘন্টা গরে, শেষর দিকে গরি হয় দে রসুল এলমে গায়েব ন জানে। ওয়াজ গরের, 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 বেশ গরি তারিফ গরে, আরেক্কা দি যাই হয় দে রসুল নূর ন, রসুল অইয়ে দে মেডি। ইন ইয়া ওয়াইজ বেগ্গিনরে বরবাদ গরি দিয়ে না ন দে? এক মন দুধর ভুতুর এক ফোঁটা মুত দিলে ও বরবাদ অই ন যাইবো ন? আরেক দিন্নে ইন গইত্তে গইত্তে যারগই গইল্লে ইনর হায়াত হমি যায়গই। যারগই গইত্তে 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 হঠাৎ গরি মরি গিয়ে গই। মরি গেইয়র ফোয়া আছিল দে বেগ্গুন বলে সাহাবা। তেত্তি যেদ্দুগুন ফোয়া আছিল বেগ্গুন সাহাবা। ইতারা বেগ্গুন নবীর কাছে আইস্যে। ইয়া রাসূলুল্লাহ, আঁর মুনাফিক্কে মরি গিয়ে, আঁর বাপ মরি গিয়ে ন হর, হুজুররে খুশি গরের দে। ইয়া রাসূলুল্লাহ, আঁর মুনাফিক্কে মরি গিয়ে, হঠাৎ গরি এরে আঁর মুনাফিক্কে মরি গিয়ে। হুজুর, আঁর মুনাফিক্কে জাহান্নাম ছাড়া জন্নত দেইখতো ন। জাগায় জাগায় আমার নবীরে এই এতিকিন কষ্ট দিয়া, নবীর এতিকিন বন্যায় গইজ্জে, জাগায় জাগায় বন্যায় গইজ্জে। ইয়া রাসূলুল্লাহ, আঁর মুনাফিক্কে জাহান্নাম ছাড়া জন্নত দেইখতো ন। নবী গুরা গুরা আঁসের। আতিক্কা হদ্দে রসুল, হ্যাঁ, আঁর মুনাফিক্কে আইজো বেহেস্ত যাইবার এক্কান রাস্তা খোলা আছে। হুজুর, ওবা ন মাইত্তো। হদ্দে হুজুর, হদ্দে ভাই, ইয়ান কি? হদ্দে রসুল, অনে যদি জানাজার নামাজসান ফরাই দিয়ো, অনে যদি আঁরা মোনাফিক্কেরে এক্কিনি মাফ গরি দঅ, তইলে আল্লায় আজিয়াত্তুন আবার বেহেস্ত দি ফেলাইবো। আকিদা শুদ্ধ আছে না? ইতারার আকিদা শুদ্ধ আছে না? হুজুরে বলে হস্তর ফিন্দি বাইরি, ও না মাইত্তু। বাইরি, বাইরিয়েরে হদ্দুর গেইয়্যর, হযরত ওমর বলে ফিছদি আছিল, গুজরি গুজরি হাঁদের, আঁর নবী আজিয়া যদি মোনাফেকর জানাজা ফরি ফেলায়, কিয়ামত ফইজ্জন্ত আঁরাত্তো, হযরত সামিয়া সাহেব হুজুরত্তো মোনাফেকর জানাজা ফরন্নান সুন্নতে রসুল অই যাইবো গই। আল্লাহ, তুই লামকানত তাই দেখর, আর তোর নবীও বেগ্গিন জানে, ইবা হনো নিরীহ নবী ন, আঁই ইবারে শিক্ষা দিত ন ফাইজ্জুম, নাউজুবিল্লাহ। আঁই ইবার সাম্মদি থিয়াইলে বেয়াদবি অইবো। ও খোদা, তুই আঁরে আজিয়া সান্ত্বনা দিবি দে, তোর নবী যদি জানাজা ফরি ফেলায়, তইলে আঁরাত্তো ফরা ফরিবো কিয়ামত ফইজ্জন্ত। এনে 10-12 হাই গেইয়্যে, চাইদে বলে সাঁ গরি জিবরিল আমিন আই গেইয়্যে, আইয়েরে হদ্দে, কোরআন শরীফর আয়াত হর, ইন্নি মাতে দিবা হন। কোরআন শরীফর আয়াত হর, ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা। নবীরে, এই মোনাফেক ন, ইতার ডইল্যা যেদ্দুগুন মোনাফেক আছে, মাথাত টুপি দি, গালত দাড়ি রাইক্যে, একবারে দেখতে আবা কাবা জাফাই বুজুর্গ সাইজ্যে, কিন্তু ভিতরে রসুলর বন্যায় গরে দে ইতে মোনাফেক। ভিতরে রসুলর বন্যায় গরে দে ইতে কি? এই মোনাফেকর জানাজা ইতে ন, ইতার ডইল্যা যেত্তা কিয়ামত ফইজ্জন্ত আইবো, আলা আহাদিম মিনহুম, হনকিয়র জানাজা ন ফরিবেন রসুল। বড় গরি হঅ সুবহানাল্লাহ। আয়াত ইবা নাজিল অনর ফরে আবার হদ্দে, ওয়ালা তাকুম আলা কবরিহি। হনো মোনাফেকর কবর জিয়ারত ন গরিবা রসুল। কিল্লাই? আঁই জানি দে, নমাজ বাদ দিয়ো। আঁর বন্ধু যদি হনো মোনাফেকর কবরর ফারত থিয়াই যায়, আঁই খোদাত্তে ইতারে কবরর ভুতরে অইলেও মাফ গরি দঅন ফরিবো। কবরর ভুতরে অইলেও মাফ গরি দঅন ফরিবো। এতাল্লাই হনো মোনাফেকর কবর জিয়ারত ন গরিবেন। ডাইরেক্ট কোরআন শরীফর আয়াত। 10 ফারা না 11 ফারাত আছে। ও আবু সাব অল হঅ না। সূরা তওবাত বুধহয় আয়াত ইবা। ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা, হামিশাল্লাই জাহান্নামি অই গিয়ে গই তই। ওয়ালা তাকুম আলা কবরিহি, তার কবর জিয়ারত ন গরিবা। তইলে বুঝাইতাম চাইলাম দে, ইমাম শেরে বাংলা হুজুরে হদ্দে হনো ওয়াবি মুলই মইল্যে, ইন্না লিল্লাহ ন হইবে, ইতার জানাজাত ন যাইবে, ইতার মেজ্জানত ন যাইবে, ইতার কবর জিয়ারত ন গরাইবে। খবরদার, জীবনত হনোদিন ইন্না লিল্লাহ ন হইবা। উগ্গা দুশমনে রসুলুল্লাহ ইন্না লিল্লাহ হন্নান হারাম। আমার ইন 50,000 টিকা মুলই হইবে না? কেমন আছো? ভালা আছি, তুমি আছো, আমি আছি, হইবে। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ। আঁই 42 বছর হই আইস্যি, এডিল্যা হতা। ছিরি ফাড়ি, মাইল্যে মান গইল্যা, মাইল্যে নাই। আঁরা কি আরো বেহেস্ত নিবাল্লাই কন্ট্রাক্টরি লই নি ওয়াই? আতার সুয়া হম গেল আর গুনা গরি ফাইত্তো ন। কোরআন হাদিসর হতা ফোঁছাই দিয়ো, আল্লাহ হেদায়েত গরক। এতাল্লাই ইনর ঘর দুয়ারে ইনর মাইয়াফোয়া বিয়া গরি ন আনিবি, ইনরে মাইয়াফোয়া বিয়া ন দিবি। ইনরে এদুত্তুন আনিবে, কলমা ফরাইয়েরে। ইতার ফেডত্তুন নেককার ফোয়া অইবো। কিয়া? কলমা ফইজ্জে মত্তর জীবনর গুনা ঝরি গিয়ে গই। ইতার ফেডর মাঝে নেককার ফোয়া অইবো। আর মিডা, হরা গাছত মিডা ফল দিত্তো ন। ওয়াবির ফেড ইবা ফবিত্র অইতো ন জীবনত। সালাতুন ইয়া ওয়া কটা বাজের? কটা বাইজ্জে? ওই তো। হ্যাঁ? কি রে ও? উগ্গা হুজুর আই বই রইয়ে দে নে। যাই হোক, আঁই অনরারে বুঝাইতাম চাইলাম দে, আল্লাহর পেয়ারা মাহবুব সাল্লাল্লাহু আলাইহি সাল্লামর ভালোবাসার নাম ঈমান। অয় না? হুব্বুন নবিয়্যি, হঅ না, হুব্বুন নবিয়্যি সাল্লাল্লাহু আলাইহি সাল্লাম মিনাল ঈমান। রসুলে পাকর ভালোবাসার নাম ঈমান। এক্কা দরুদ শরীফ পড়ো, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। ওয়ার এক্কা কাগজ দিও। টাইম অইলে কাগজ দিও। আঁই এক্কান হতা হই, উনো। এশক মহব্বত কারে হয়? এশকর মহব্বত হি مرد مومن کا سرمایہ دارین میں۔ হায়াত অনর ইমানদারল্লাই এশক তঅন ফরিবো। এশক। এশক হিনে হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, تمام صحابہ ہی نہیں بلکہ حضرت آدم علیہ السلام سے قیامت تک کے لیے افضل البشر بعد الانبیاء کا عظیم و بلند منصب عطا کیا۔ হদে সিদ্দিক আকবরত্তে এশক আছিল দে, এতাল্লাই আফজালুল বশর। ইবে বাদাল আম্বিয়া, নবী অলর ফরে অনর আফজালুল বশর ইবে সিদ্দিক আকবর লকব কিল্লাই ফাইয়ে দে? ইবাত্তে আট ঠ্যাং বারোয়ান আছিল দে ন। হদে ইবার হাছে নবীর এশক আর প্রেম বেশি ভালোবাসা আছিল। নবীর এশকর কারণে ইবে আফজালুন নাস বাদাল আম্বিয়া, আফজালুল বশর গিয়ে। তো হদে عشق ہی کی وجہ سے، سبب سے عاشق رسول حضرت بلال حبشی رضی اللہ تعالیٰ عنہ و حضرت عمر فاروق اعظم رضی اللہ تعالیٰ عنہ عظیم المرتب یا سیدی کہہ کر پکارتے ہیں۔ এবারে এই বেজে জালিয়া সৈয়দি ওমর হইয়েরে সালাম দেওন ফরে। عشق ہی کی سبب سے احد کی پہاڑ جنتی پہاڑ بن گیا۔ সিদ্দিক আকবর ফারুক আজমরে লইয়েরে আঁর নবী বলে ওহদর ফাআরত উঠিয়র, ফাআর বলে থর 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 কাঁফের। হুজুরে হদে, অ ফাআর তোর কাঁফর কা? আল্লাহর রসুল এবং সাহাবায়ে কেরামরে ফাইয়েরে আঁরা আনন্দে উল্লাস গরিদ্দি, আঁরাত্তে মহব্বত লাগেদ্দে। আঁর নবী হদে যহন তুই আনন্দ গরি ফেলাইয়স, নবীরে ফাইয়েরে খুশি মানাই ফেলাইয়স, সাহাবারে ফাইয়েরে খুশি মানাই ফেলাইয়স, যা ওহদর ফাহাড়, তোরে আঁই জন্নতি ফাহাড় ডিক্লারেশন দিলাম। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ফাআররে যদি নবীল্লাই খুশি মানাই দে বেহেস্তি অয়, আঁরা মিলাদুন নবীর সময় জুলুস গইল্লে কি জাহান্নামি অইয়ুম দে না? তে তোরা জুলুসত দলা মারস দে কিল্লাই? জুলুসর মাঝে মাথা ফাড়ি দস দে কিল্লাই? হাটহাজারী দি আসতে সময় মাদ্রাসার ফিঠির উত্তর রক্ত ফাড়ে, ফাত্তর মারি মাথা কিল্লাই ফাড়ি দিয়স দে? ওডা, এন্দু ওয়ালা রথযাত্রা লাই তোরার ঢাকদি যাই দে, এত তো কি আর ফাত্তর ন মারস? এতে এন হইলে বয়ান হিসাবে গাইল দে। এন্দু ওয়ালে রথযাত্রা গরে দে 2 মাইল, হাটহাজারী মাদ্রাসার সাম্মদি। উগ্গা ফাত্তর তোরা ন মারলি। আর রসুলে পাকর জুলুসত আইয়ে দে, তোরা ফাত্তর মারলি। আল্লাহ বিচার গরিবো তোরারে, গরিয়েরে দেখার তো। ইয়াও ন দেখার না, যে যেদ্দুর উজ্জুস এদ্দুর ফজ্জুস, ঠিক না বেঠিক? আষ্ট তরিকার খলিফে মরিবার সময় জুতা খাই, ঝাঁডা খাই, বাড়ি খাই, মুরিদে লাইত্তের, ছাত্র লাইত্তের, এডিল্লে জিল্লতি, বেইজ্জতি, খোদার জমিনত হনো মুলুরে ন দেখি। ঠিক না বেঠিক? হ্যাঁ, তা তোরার আইয়া শরম ন গুলা, আইয়া থাইলে না, রাজর লোকেরা দিতে ফরি গেই দে। আঁরার মা বলে, এই বিয়ালাইস, বিয়ালাইস কয় দে, ফইলি 28 দিন ফাড়ি গুন জি তাকে রক্ত বেজা দেরি। তো এত ফোয়ারা আজাই ফেরাই, ফাড়ির তলে রাজর লোকেরা দে, ও ইনকিলে দে দে, হদে রাজর লোকেরা মানে শর্মিন্দা কেডা। জ্বর ফইল্লেও বড়ি যায়, ওঁরা দিলেও বড়ি যায়, বাড়ি দিলেও বড়ি যায়। এ শর্মিন্দা কেডা ফাড়ির তলে দিলে ফোয়াছা শর্মিন্দা অয়। তোরা বেদাতর ফতোয়া দিতে দিতে শর্মিন্দা কেডা ন দে দে, এতাল্লাই বেহায়া বেশরম অইছে দে। ফিডাইয়ে অইতো ন তোরারে। ফিডাইয়ে অইতো ন। ننھے صحابہ کرام میدان جنگ میں کامیاب اور سرفراز ہوتے تھے۔ এশক আছিল দে। عشق ہی کے طفیل سے سارے عالم میں اسلام کا ڈنکا بج رہا تھا۔ এশক তাইলে ইসলামর ডঙ্কা বাজিবো দে। উগ্গা শেরে বাংলায় যেভাবে ডঙ্কা বাজাই দিয়ে, উগ্গা নঈমুদ্দিন আল কাদেরী যেভাবে ডঙ্কা বাজাই দিয়ে, এশক আছে দে। বড় গরি হও সুবহানাল্লাহ। ইসলামর ডঙ্কা বাজিবো দে এশক তাইলে। টালুদ্দ মুলুই তাইলে ন। টালুদ্দ মুলুই ডঙ্কা ন বাজায়। হ্যাঁ। হুজুর গৌসুল আজম, খাজা গরিব নওয়াজ, ইমাম শেরে বাংলা, ইতারা ডঙ্কা বাজাই দিয়ে। এতাল্লাই অনরা এশক আর মহব্বত লইয়েরে বসবাস গরিবেন। যারাত্তে এশক আর মহব্বত থাকে, ইতারা মসজিদরে নিজর ঘর বুলি মনে গরি ন ফারে। ওবা, মসজিদত শেফাত দাওয়াত ফরন জায়েজ আছে না নাই? আছে। আছে আর ন মাতে? কিয়া, শেফাত দাওয়াত মসজিদত ফরিত ফাইত্তো না? কোরআন শরীফ তেলাওয়াত গরিত ফাইত্তো না? বুখারী খতম ফরিত ফাইত্তো না? সূরা আনামর দাওয়াত ফরিত ফাইত্তো না? তে গৌসিয়া খতম এক্কা গুতইয়্যি? ইয়ান হঅ না। গাউসিয়া খতম এক্কা গুতইয়্যে ইয়ান হঅ আগে। নারায়ে তাকবীর। ওয়াহাবিদের আস্তানা। ওয়াহাবিদের আস্তানা। জামাত শিবিরের আস্তানা। যদি বুখারি খতম ফরিত্তারে মসজিদত, যদি অনর সূরা আনামর দঅত ফরিত্তারে, শাফার দঅত ফরিত্তারে, তইলে মসজিদর ভুতর গাউসিয়া খতম এক্কা দোষ গইজ্জে? গাউসিয়া খতম, খতম মকবুল দঅত হইত্তারো নি? এডে হবে এগ্গুন কোরআন শরীফর সুরা, এডে কোরআন শরীফর সুরা। ইয়ার ফরে যেত্তে অলি আল্লাহ অলর শাজারা ফরে, নবীর মিলাদ কিয়াম ফরে, জিকরুল আম্বিয়ায়ে এবাদাতুন, নবী অলর জিকির ইয়ান এবাদত, ওয়া জিকরুল আউলিয়ায়ে ওয়া জিকরুস সালিহিনা কাফফারা। শাজারার মইধ্যে জমানার গাউস অলর নাম ধরি ধরি যেত্তে শাজারা ফরে, আর গুনাহ মাফ অই যায়গই, গুনাহ মাফ অই যায়গই। যারা ন বুঝি মসজিদত গাউসিয়া খতম ফরিত্তে ন হইয়ো, ইতারা তওবা গরি ফেলঅ গই। তওবা ন গইল্লে মত্ত সময় বেঈমান অই মরিবা, হই দে। আল্লাহ পাক, আল্লাহ পাক এই মাহফিলরে আজীবন কবুল গরক, আমিন হঅ। আর ছাত্র অল, ছোড ছোড ভাই অল, স্মৃতি সংঘর ভাই অলে যে মাহফিলান গইজ্জে, তারারে উৎসাহ দিবেন। এইভাবে অনরা আকিদার উঅর এস্তেকামত থাকিবেন। ঠেগিলি ফাশে আঁর দরবার শরীফ আছে, হুজুরর দরবার যাইবেন, ইবে আর্থিক সাহায্য গরিত ফারিবো, ফতোয়া ফরজ দিত ফারিবো। আল্লাহ কবুল গরক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আইয়েন হিন্দি দঅ, মাইক হিন্দি দঅ। আঁরার মুহাদ্দিস আব্দুল হামিদ সাব হুজুর এক্কানা বড় মজা গরি গরি ফরাইতো। হদ্দে, বাবা, তোদের দেশে একজন চ্যাম্পিয়ন বলির নাম বলতে পারবি? চ্যাম্পিয়ন বলি মানে হাবিল বলির নাম হইত ফারিবি নি? তো ফোয়া বেগ্গুন সিধে, আঁরা রাঙ্গুনিয়ার ফোয়া দে এক্কানা ফরফইজ্জা মিক্কে। তা আঁই হইদ্দে, হুজুর, আঁই হইত ফাইজ্জুম। হদ্দে হন? আঁই হইদ্দে আটাজারির খরাইত্যা বলি। আটাজারির? আরে, শেরে বাংলা হুজুরর মাইজ্জিল দে। হন্দইক্কা যায়, এনে ওয়াবির ঠেং চাই ধরি, ওয়াবি দে ওয়াবি ঠেই দে, 500 ওয়াবি হেট গরি ফেলি। ইবার নাম শেরে বাংলা সাব। ইবার নাম খরাইত্যা বলি। শেরে বাংলা হুজুর হইদ্দে, খরাইত্যা, আঁই যদি বেহেস্তত যাই, আল্লাহর কসম তোরে ফেলাই দিতাম নয়। তুই এতা জিহাদ গইজ্জস সুন্নিয়তর ফক্কে। আঁই হইদ্দে হুজুর খরাইত্যা বলি। হদ্দে উনি কেমন বলি? আঁই হইদ্দে হুজুর ওয়াবি দে ওয়াবি ঠেয়াই ইবি। ঠেং চাই ধরি মাথা ফাড়ি ফেলি দে বাইজ্জে দে বাইজ্জে দে। বলি গেলা খালি হনো বলি ন ফাইত্তো। হদ্দে বাবা, এই ধরনের এই বলি, তুমি যা বলছো, এই ধরনের বলি দুনিয়ার 500 জন, শুনো, দুনিয়ার 500 জন বলির ক্ষমতা, এ খরাইত্যা বলির মতো 500 জন বলির ক্ষমতা একজন থার্ড ক্লাস বেহেস্তিকে দেওয়া হবে। ন বুঝি, তারা ন বুঝি। হাবিল হাবিল বলি 500 জনত্তু যে ক্ষমতা, বেহেস্তর একজনরে দিবো দে এ ক্ষমতা। এবং এরইল্লা বেহেস্তি 40,000 পুরুষর ক্ষমতা বলে নবীরে দুনিয়াত আইবার সমত আল্লায় দি ফেলিয়ে। ইন আঁর মুহাদ্দিস আব্দুল হামিদ সাব হুজুর কেবলা। ইন 1982-83ত ফইজ্জি দে টাইটেলত। হতা ইন আইজো মনত রইয়ে দে। তই দা এলা আঁর নবী সাহাবার বলে বলিয়ান ন। তো বউত কষ্ট দিয়ে। ওই ফারা ভুতুর গইলতো গই। গলই, এডে একবার জুব্বো টুব্বো দি, ইয়া হদুন বাইর অই দাঁড়া হর সোরা, দাড়িওয়ালা হদুন বাইর ন অইয়ে ন। ওয়াবি অলে মসজিদত 20 দিন ঘুম যাইলে তে 30 দিন ঘুম যায়। ওয়াবির সত ভাই অল। ইসলাম প্রচার গরের দে। ও আলী, ও আলী, ও আলী গরে। আমি সে, হ্যাঁ, কথায় কথায় মদিনা। আইদ্দু গেল মদিনা, পেশাব গইত্তে গেল মদিনা। ইন বেগ্গুন যার গো বানু। বানাওয়াটি তকল্লুফি অল। ইন সুন্নি ন, দুশমনে রসুল ওয়াবি অলর সত ভাই ইন। ইন বেগ্গুন। হতা গম গরি খেয়াল গইজ্জো। বাছি বাছি চইল্লো, আঁই হই যাইর গই। আঁই হই যাইর গই, কিন্তু বাস্তব অইবো। মসজিদত ঘুম যন হনো গেলে জায়েজ নাই। আমি এতেকাফর নিয়তে, কির এতেকাফ ওডা? এতেকাফ মাইনষে রমজান শরীফত গরে দে। রোজা রাখতে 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 শরীর নিস্তেজ অইলে আর বমি গরিবার সম্ভাবনা নাই, এতাল্লাই রসুলে এতেকাফ গইজ্জে দে ফইল্লা রোজাত ন, শেষর রোজাত। আর তোরা আরা বছর ঘুম যর দে, চাইরশো চল্লিশ হর দে, বোতলর হাকি বান্দিলি নি। ওরা মসজিদ বরবাদ গরি ফেলিবো। ইন হইবেন। জাগায় জাগায় মসজিদে মসজিদে যাইয়েরে, ইসলাম প্রচার গরের। শেষে আল্লাহর পেয়ারা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দেখের দে, ইতে উন্দি যাই, উন্দি যাই, উন্দি যাই, ওয়াজ গরে, মানুষ জমা গরে, এবারে নবীর তারিফ গইত্তে গইত্তে আধা ঘন্টা গরে, শেষেদি গরি হয় দে রসুল এলমে গায়েব ন জানে। ওয়াজ গরের, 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 বেশ গরি তারিফ গরে, আরেক্কান দি যাই হয় দে রসুল নূর ন, রসুল অইয়ে দে মেডি। ইন ইয়া ওয়াইজ বেগ্গিনরে বরবাদ গরি দিয়ে না ন দে? এক মন দুধর ভুতুর এক ফোঁডা মুত দিলেও বরবাদ অই ন যাইবো ন? আরেক দিন্নে ইন গইত্তে গইত্তে যারগই গইল্লে ইনর হায়াত হমি যায়গই। যারগই গইত্তে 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 হঠাৎ গরি মরি গিয়ে গই। মরি গেইয়র ফোয়া আছিল দে বেগ্গুন বলে সাহাবা। তে এত্তে যেদ্দুগুন ফোয়া আছিল বেগ্গুন সাহাবা। ইতারা বেগ্গুন নবীর হাছে আইস্যে। ইয়া রাসূলুল্লাহ, আঁরো মুনাফিক্কে মরি গেইয়ে, আঁর বাফ মরি গেইয়ে ন হঅর, হুজুররে খুশি গরদ্দে। ইয়া রাসূলুল্লাহ, আঁরো মুনাফিক্কে মরি গেইয়ে, হঠাৎ গরিয়েরে আঁরো মুনাফিক্কে মরি গেইয়ে। হুজুর, আঁরো মুনাফিক্কে জাহান্নাম ছাড়া জন্নত দেইক্তো ন। জাগায় জাগায় আমার নবীরে এই এতিক্কিন হষ্ট দিয়ে, আঁর নবীরে এতিক্কিন বন্যায় গইজ্জে, জাগায় জাগায় বন্যায় গইজ্জে। ইয়া রাসূলুল্লাহ, আঁরো মুনাফিক্কে জাহান্নাম ছাড়া জন্নত দেইক্তো ন। নবী গুরা গুরা আঁসের। আতিক্কা হদ্দে রসুল, হ্যাঁ, আঁরো মুনাফিক্কে আইজো বেহেস্ত যাইবার এক্কান রাস্তা খোলা আছে। হুজুর, ওবা ন মাইত্তো। হদ্দে হুজুর, হদ্দে ভাই ইয়ান কি? হদ্দে রসুল, অনে যুদি জানাজার নমাজসান ফরাই দিয়ো, অনে যুদি আঁরো মুনাফিক্কেরে এক্কিনি মাফ গরি দিয়ো, তইলে আল্লাহ আজিয়াত্তুন আবার বেহেস্ত দি ফেলাইবো। আকিদা শুদ্ধ আছে না? ইতারার আকিদা শুদ্ধ আছে না? হুজুরে বলে হস্তর ফিন্দি বাইরি, ওবা ন মাইত্তো। বাইরি, বাইরিয়েরে হদ্দুর গেইয়র, হযরত ওমর বলে ফিছদি আছিল, গুজরি গুজরি হাঁদের, আঁর নবী আজিয়া যুদি মুনাফিকর জানাজা ফরি ফেলায়, কিয়ামত ফইজ্জন্ত আঁরাত্তো, হযরত সামিয়া সাহেব হুজুরত্তো মুনাফিকর জানাজা ফরন্নান সুন্নতে রসুল অই যাইবো গই। আল্লাহ, তুই লামকানত থাই দেখর, আর তোর নবীও বেগ্গিন জানে। ইবা হনো নিরীহ নবী ন। আঁই ইবারে শিক্ষা দিত ন ফাইজ্জুম, নাউজুবিল্লাহ। আঁই ইবার সাম্মদি থিয়াইলে বেয়াদবি অইবো। ও খোদা, তুই আঁরে আজিয়া সান্ত্বনা দিবি দে। তোর নবী যুদি জানাজা ফরি ফেলায়, তইলে আঁরাত্তো ফরা ফরিবো কিয়ামত ফইজ্জন্ত। এনে 10-12 হাই গেইয়ে, চাইদ্দে বলে সাঁ গরি জিবরিল আমিন আই গেইয়ে, আইয়েরে হদ্দে, কোরআন শরীফর আয়াত হঅর, ইন্নি মাতে দিবা হঅর। কোরআন শরীফর আয়াত হঅর, ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা। নবীরে, এই মুনাফেক ন, ইতার ডইল্যা যেদ্দুগুন মুনাফেক আছে, মাথাত টুপি দি গালত দাড়ি রাইক্যে, একবারে দেখতে আবা কাবা জাফাই বুজুর্গ সাইজ্জে, কিন্তু ভিতরে রসুলর বন্যায় গরে দে ইতে মুনাফেক। ভিতরে রসুলর বন্যায় গরে দে ইতে কি? এই মুনাফেকর জানাজা ইতে ন, ইতার ডইল্যা যেত্তা কিয়ামত ফইজ্জন্ত আইবো। আলা আহাদিম মিনহুম, হনকিয়র জানাজা ন ফরিবেন রসুল। বড় গরি হঅ সুবহানাল্লাহ। আয়াত ইবা নাজিল অনর ফরে আবার হদ্দে, ওয়ালা তাকুম আলা কবরিহি। হনো মুনাফেকর কবর জিয়ারত ন গরিবা রসুল। কিল্লাই? আঁই জানি দে, নমাজ বাদ দিয়ো। আঁর বন্ধু যুদি হনো মুনাফেকর কবরর ফারত থিয়াই যায়, আঁই খোদাত্তে ইতারে কবরর ভুতরে অইলেও মাফ গরি দঅন ফরিবো। কবরর ভুতরে অইলেও মাফ গরি দঅন ফরিবো। এতাল্লাই হনো মুনাফেকর কবর জিয়ারত অনে ন গরিবেন। ডাইরেক্ট কোরআন শরীফর আয়াত। 10 ফারা না 11 ফারাত আছে। ও আবু সাব অল হঅ না। সূরা তওবার বুধহয় আয়াত ইবা। ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা, হামিশাল্লাই জাহান্নামি অই গিয়ে গই তই। ওয়ালা তাকুম আলা কবরিহি, তার কবর জিয়ারত ন গরিবা। তইলে বুঝাইতাম চাইলাম দে, ইমাম শেরে বাংলা হুজুরে হদ্দে হনো ওয়াবি মুলই মইল্লে, ইন্না লিল্লাহ ন হইবে, ইতার জানাজাত ন যাইবে, ইতার মেজ্জানত ন যাইবে, ইতার কবর জিয়ারত ন গরাইবে। খবরদার, জীবনত হনোদিন ইন্না লিল্লাহ ন হইবা। উগ্গা দুশমনে রসুলুল্লাহ ইন্না লিল্লাহ হন্নান হারাম। আমার ইন 50,000 টিকা মুলই হইবে না? কেমন আছো? ভালা আছি, তুমি আছো, আমি আছি, হইবে। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ। আঁই 42 বছর হই আইস্যি এডিল্যা কথা। ছিরি ফাড়ি, মাইল্লে মান গইল্যা, মাইল্লে নাই। আঁরা কি আঁরে বেহেস্ত নিবাল্লাই কন্ট্রাক্টরি লই নি আঁই? আতাস হম গেল আর গুনা গরি ফাইত্তো ন। কোরআন হাদিসর কথা ফোঁছাই দেও, আল্লাহ হেদায়েত গরক। এতাল্লাই ইনর ঘর দুয়ারে ইনর মাইয়াফোয়া বিয়া গরি ন আনিবি। ইনরে মাইয়াফোয়া বিয়া ন দিবি ইনরে। এন্দুত্তুন আনিবে, কলমা ফরাইয়েরে। ইতের ফেডত্তুন নেককার ফোয়া অইবো। কিয়া? কলমা ফইজ্জে মত্তর জীবনর গুনা ঝরি গিয়ে গই। ইতের ফেডর মাঝে নেককার ফোয়া অইবো। আর মিডা, হর গাছত মিডা ফল দিতো ন। ওয়াবির ফেড ইবা ফবিত্র অইতো ন জীবনত। ওয়া কটা বাজে? কটা বাইজ্জে? ওই তো। হ্যাঁ? কি রে ও? উগ্গা হুজুর আই বই রইয়ে দে নে। যাই হোক, আঁই অনরারে বুঝাইতাম চাইলাম দে, আল্লাহর পেয়ারা মাহবুব সাল্লাল্লাহু আলাইহি সাল্লামর ভালোবাসার নাম ইমান। অয় না? হুব্বুন নবিয়্যি, হয় না? হুব্বুন নবিয়্যি সাল্লাল্লাহু আলাইহি সাল্লাম মিনাল ইমান। রসুলে পাকর ভালোবাসার নাম ইমান। এক্কা দরুদ শরীফ পড়ো, সালাতুন ইয়া আলাইকুম। ওয়ার এক্কা কাগজ দিও। টাইম অইলে কাগজ দিও। আঁই এক্কান কথা হই, উনো। এশক মহব্বত কারে হয়? عشق اور محبت ہی مرد مومن کا سرمایہ دارین میں۔ হায়াত অনর ইমানদারল্লাই এশক তম ফরিবো। এশক হিনে হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, تمام صحابہ ہی نہیں بلکہ حضرت آدم علیہ السلام سے قیامت تک کے لیے افضل البشر بعد الانبیاء کا عظیم و بلند منصب عطا کیا۔ হদে সিদ্দিক আকবরত্তে এশক আছিল দে, এতাল্লাই আফজালুল বশর। ইবা বাদাল আম্বিয়া, নবী অলর ফরে অনর আফজালুল বশর ইবা সিদ্দিক আকবর লকব কিল্লাই ফাইয়ে দে? ইবাত্তে আট ঠ্যাং বারোয়ান আছিল দে ন। হদে ইবার কাছে নবীর এশক আর প্রেম বেশি ভালোবাসা আছিল। নবীর এশকর কারণে ইবা আফজালুন নাস বাদাল আম্বিয়া, আফজালুল বশর কি? তো হদে عشق ہی کی وجہ سے، سبب سے عاشق رسول حضرت بلال حبشی رضی اللہ تعالیٰ عنہ و حضرت عمر فاروق اعظم رضی اللہ تعالیٰ عنہ عظیم المرتب یا سیدی کہہ کر پکارتے ہیں۔ এবারে এই বেজে জালিয়া সৈয়দি ওমর হইয়েরে সালাম দেওন ফরে। عشق ہی کی سبب سے احد کی پہاڑ جنتی پہاڑ بن گیا۔ সিদ্দিক আকবর ফারুক আজমরে লইয়েরে আঁর নবী বলে ওহদর ফাআরত উঠিয়র, ফাআর বলে থর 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 কাঁফের। হুজুরে হদে, অ ফাআর তোর কাঁফর কা? আল্লাহর রসুল এবং সাহাবায়ে কেরামরে ফাইয়েরে আঁরা আনন্দে উল্লাস গরিদ্দি, আঁরাত্তে মহব্বত লাগেদ্দে। আঁর নবী হদে যহন তুই আনন্দ গরি ফেলাইয়স, নবীরে ফাইয়েরে খুশি মানাই ফেলাইয়স, সাহাবারে ফাইয়েরে খুশি মানাই ফেলাইয়স, যা ওহদর ফাহাড়, তোরে আঁই জন্নতি ফাহাড় ডিক্লারেশন দিলাম। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ফাআররে যদি নবীল্লাই খুশি মানাই দে বেহেস্তি অয়, আঁরা মিলাদুন নবীর সময় জুলুস গইল্লে কি জাহান্নামি অইয়ুম দে না? তে তোরা জুলুসত দলা মারস দে কিল্লাই? জুলুসর মাঝে মাথা ফাড়ি দস দে কিল্লাই? হাটহাজারী দি আসতে সময় মাদ্রাসার ফিডির উত্তর রক্ত ফাড়ে, ফাত্তর মারি মাথা কিল্লাই ফাড়ি দিস দে? ওডা, এন্দু ওয়ালা রথযাত্রা লাই তোরার ঢাকদি যাই দে, তো কি আর ফাত্তর ন মারস? এতে এন হইলে বয়ান হিসাবে গাইল দে। এন্দু ওয়ালে রথযাত্রা গরে দে 2 মাইল, হাটহাজারী মাদ্রাসার সাম্মদি। উগ্গা ফাত্তর তোরা ন মারলি। আর রসুলে পাকর জুলুসত আইয়ে দে, তোরা ফাত্তর মারলি। আল্লাহর বিচার গরিবো তোরারে, গরিয়েরে দেখার তো। ইয়াও ন দেখার না, যে যেদ্দুর উইজ্জুস, এদ্দুর ফইজ্জুস। ঠিক না বেঠিক? আষ্ট তরিকার খলিফে মরিবার সময় জুতা খাই, ঝাঁডা খাই, বাড়ি খাই, মুরিদে লাইত্তের, ছাত্র লাইত্তের, এডিল্লে জিল্লতি, বেইজ্জতি, খোদার জবিনত হনো মুলুরে ন দেখি। ঠিক না বেঠিক? হ্যাঁ, তো তা তোরার আইয়া শরম ন কুলায়, আইয়া থাইলে না, রাজার লই খেডা দিতে ফরি গেইয়ে দে। আঁরার মা বলে, বিয়ালাইজ হয় দে, ফইলি 28 দিন ফাড়ি উগ্গোর মাঝে থাকে, রক্ত বেশ যায় দেরি। তই এত্তে ফোয়ারে আজাই ফেরাই, ফাড়ির তলে রাজার লই খেডা দে, ও ইন কিল্লাই দঅ দে, হয় দে রাজার লই খেডা মানে শরমিন্দা খেডা। ঝড় ফইল্লেও বড়ি যায়, ওঁরা দিলেও বড়ি যায়, বাড়ি দিলেও বড়ি যায়। এই শরমিন্দা খেডা ফাড়ির তলে দিলে ফোয়াছা শরমিন্দা অয়। তোরা বেদাতর ফতোয়া দিতে দিতে শরমিন্দা খেডা ন দে দে, এতাল্লাই বেহায়া বেশরম অইছে দে। ফিডাইয়ো অইতো ন তোরারে। ফিডাইয়ো অইতো ন। ننھے صحابہ کرام میدان جنگ میں کامیاب اور سرفراز ہوتے تھے۔ عشق আছিল দে، عشق ہی کے طفیل سے سارے عالم میں اسلام کا ڈنکا بج رہا تھا۔ এশক থাইলে ইসলামর ডঙ্কা বাজিবো দে। উগ্গো শেরে বাংলায় যেভাবে ডঙ্কা বাজাই দিয়ে, উগ্গো নঈমুদ্দিন আল কাদেরী যেভাবে ডঙ্কা বাজাই দিয়ে, এশক আছে দে। বড় গরি হঅ সুবহানাল্লাহ। ইসলামর ডঙ্কা বাজিবো দে এশক থাইলে, ঠালুদ্দো মুলুই থাইলে ন। ঠালুদ্দো মুলুই ডঙ্কা ন বাজায়। হুজুর গাউসুল আজম, খাজা গরিব নওয়াজ, ইমাম শেরে বাংলা, ইতারা ডঙ্কা বাজাই দিয়ে। এতাল্লাই অনরা এশক আর মহব্বত লইয়েরে বসবাস গরিবেন। যারাত্তে এশক আর মহব্বত থাকে, ইতারা মসজিদরে নিজর ঘর বুলি মনে গরি ন ফারে। ওবা, মসজিদত শাফার দাওয়াত ফরন জায়েজ আছে না নাই? আছে। ওই যে আর ন মাতে। কিয়া, শাফার দাওয়াত মসজিদত ফরিত ফাইত্তো ন? কোরআন শরীফ তেলাওয়াত গরিত ফাইত্তো ন? বুখারী খতম ফরিত ফাইত্তো ন? সূরা আনামর দাওয়াত ফরিত ফাইত্তো ন? তে গাউসিয়া খতম এক্কা গুতইয়ে? ইয়ান হঅ না। গাউসিয়া খতম এক্কা গুতইয়ে, ইয়ান হঅ আগে। নারায়ে তাকবীর। ওয়াহাবিদের আস্তানা। ওয়াহাবিদের আস্তানা। জামাত শিবিরের আস্তানা। যদি বুখারী খতম ফরিত ফারে মসজিদত, যদি অনর সূরা আনামর দাওয়াত ফরিত ফারে, শাফার দাওয়াত ফরিত ফারে, তইলে মসজিদর ভুতর গাউসিয়া খতম এক্কা দোষ গইজ্জে? গাউসিয়া খতম, খতম মকবুল দাওয়াত হইত ফারো নি? এডে হবে এগ্গুন কোরআন শরীফর সূরা, এডে কোরআন শরীফর সূরা। ইয়ার ফরে যেত্তে অলি আল্লাহর শাজারা ফরে, নবীর মিলাদ কিয়াম ফরে, জিকরুল আম্বিয়ায়ে এবাদাতুন, নবী অলর জিকির ইয়ান এবাদত, ওয়া জিকরুল আউলিয়ায়ে ওয়া জিকরুস সালিহিনে কাফফারা। শাজারার মইধ্যে জমানার গাউস অলর নাম ধরি ধরি যেত্তে শাজারা ফরে, আর গুনাহ মাফ অই যায়গই, গুনাহ মাফ অই যায়গই। যারা ন বুঝি মসজিদত গাউসিয়া খতম ফরিত ফাইত্তো ন হইয়ো, ইতারা তওবা গরি ফেলঅ গই। তওবা ন গইল্লে মত্ত সময় বেঈমান অই মরিবা, হই দে। আল্লাহ পাক, আল্লাহ পাক এই মাহফিলরে আজীবন কবুল গরক, আমিন হঅ। আর ছাত্র অল, ছোড ছোড ভাই অল, স্মৃতি সংঘর ভাই অলে যে মাহফিলান গইজ্জে, তারারে উৎসাহ দিবেন। এইভাবে অনরা আকিদার উঅর এস্তেকামত থাকিবেন। ঠেগিলি ফাশে আঁর দরবার শরীফ আছে, হুজুরর দরবার যাইবেন, ইবা আর্থিক সাহায্য গরিত ফারিবো, ফতোয়া ফরাইজ দিত ফারিবো। আল্লাহ কবুল গরক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আইন ইন্দি দন, মাইক ইন্দি দন।